เอ้า สวัสดีทุกท่าน ล่าสุดรถทรายมา ว่าแต่รถปูน เนี่ย รถปูนขึ้นมาไวเถอะวะ เขากำลังผสม เขากำลังผสม ประมาณ 8 โมงครึ่ง ประมาณ 8 โมงครึ่ง ปูนก็กำลังสิมา อันนี้มันมีทรายหนึ่งคิว ปูนเจ็ดลูก เออ เหล็กหนึ่งเส้น เออ แม่นบ่ มีทางปูนคือเก่า มันนี่บ่ฮะ จังบ่เกะกะรถปูนเนาะ โอเคครับ กันรถซีแพ็คเขาจะขึ้นมา เดี๋ยวรถซีแพ็คเหรอ แล้วมันก็หน้าพวกก็ถอยมาพี่ก็เปิดลงก็ได้หรือเปล่าซีแพ็ค มึงสิไปดำทางพุ้นบ่ ไปทางหลังบ่ ซีแพ็ค เอ้ย เอา นี่บ่ฮะ ขึ้นมาเกเรอยู่นี่แล้วเนาะ นี่ คอยว่านี่ อยู่นี่ เออ เจ้าทำท่ามาหม่องนี่มึงดู เขาได้อยู่บ่ ฮะ ล่าสุดรถขนของมาแล้วพี่น้องเอ้ย บ่แม่นรถปูน ว่าแต่รถปูน อ่ะ ใส่บูทถ่าแล้ว รถปูนมาแล้ว รถปูนมาแล้ว ข้อยลืมเลยว่าข้อยสั่งตัวนี้นำ ข้อยจนหลงเลย ลืมแล้ว ลืมสนิทเลยว่าสั่งแม่งอันนี้มานำ เออ ได้การ มา มันยกได้อยู่บ่ บ่ติดดอกเนาะ โอเค เอามาอีกนะ โอเค เอา พอ ได้การ โอ้ ตะโป้ยมาแล้ว ครับผม หนึ่งเส้น นี่วางไว้แถวๆ นี้แหละจ้ะ กระเดียวแถวนี้รถ อัน อิฐ เอาอิฐบล็อกมาวาง วาง ทั้งที่แท็กจะคิวพี่ เท่าไหร่นะ 4 คิวครึ่งบ่ อ๋อ แม่น เป็นบ่อ้วนมัน อ้วนใหญ่มันกำลัง เออ นั่นแหละ ต้องการหมอนั่นละ มันผสมด้วยนี้ ตาหนู คุณหนู เอาอิฐบล็อกวางหม่องเขาเจ้าสิเฮ็ด วางปูนน่ะนะ ทางไหน เอาวางวางใด คือบ่คือฝนบ่พี่ มีฝน มีฝน เออ ฝนตกได้ เฮาสิคุมเอาเลย นี่บ่ แจนี่บ่เนาะ เออ นี่ ให้อะไรจังคุมเอานิดๆ หน่อย ๆ วางก็ได้วะ เออ แจนี่แหละ เดี๋ยวคุมเอานิดหน่อย เออ เดี๋ยวเอาอิฐบล็อกมา ตาหนูข้างใน แจนี่ มีอิฐบล็อก เดี๋ยวจะคุมเอานิดหน่อยเอา ติดลูก อ่ะ โอเค ได้การแล้วล่ะ พอแล้วล่ะ เออ เออ เอ้า ทีมงานบ้านเขียวมาแล้ว สั่งคิวแรกเลยเนาะ คิวแรกเนาะ แม่น โอ้ ตอนนี้ทีมงานเรามาครบแล้ว อ่ะ ทีมงานเรามากันหลายคนแล้วพี่น้องเอ้ย บัดนี้ เออ เหลือตาไทย ตาไทยเราไปส่งหลานก่อน น่าจิกำลังมา เออ เออ เพิ่นบอกว่า กินกาแฟเฮ็ดหยัง งานบ่ทันได้เฮ็ด เพิ่นว่า โอ้ เดี๋ยวเราเอาน้ำหดก่อนเนาะ เดี๋ยวเปิดน้ำก๊อกก่อน ฉีดน้ำก่อนก็ได้ เอา ฉีด เอาทางเขาอีกบ่นี่ พอแล้ว เออ ทีมงาน โอ้ เออ มันหมดแล้ว มันเบิดส่ำนี้ ทรายมันเบิดส่ำนี้ ประเด็นนะ สี่ครึ่ง นี่เนาะ เพิ่น เอ้ย เทที่เส้นไหน เออ เท สัก ต่ำสุดอะ หรือว่าต่ำปูน เทสัก 5 เซน เออ เดี๋ยวเราขีดเนาะ เดี๋ยวเอาปากกาเมจิมาขีดก่อนเนาะ รับด้วยโจเลยแหละ เออ เกาะวัดรถ แต่เราไปรับด้วยโจ เอาให้ขีดนู่นเลยปุ๊บ โอนบุญซ้ำนู่นยี่กะ เออ เอานี่ เอาขีดปากกาขีด เพราะอันนี้มันได้ระดับอยู่แผ่นเพจนี่ เออ กี่เซนไป 5 เซนไปขีด 5-6 เซนนี่แหละ เออ เอาให้มันซ้ำๆ กันกับได้การแล้วแหละ แบบว่า 5 เซนก่อน นะ เดี๋ยวเราจะให้ เลาะที่ไหนหาเมื่ออัน ที่ไหนก็แหละนะ กระยูนี่ก็มีอ่ะ ทรายมาแล้วพี่น้อง มื้ออื่นก็ก่ออิฐบล็อกเลย เออ ฮะ ได้การ เออ เอาเส้นเดียว ว่าสิเอาสองเส้นแล้ว คือย่านโทรไปเดี๋ยวบัดหลายความก็เลย เดี๋ยวบัดมันเบิด เดี๋ยวจังไปซื้อเอาเอง แกะใส่รถมาเอง อันนั้นบ่ได้เอามาบ่ แม่งฟองน้ำ บ่ เออ เพิ่นโทรไปคอนเฟิร์มปูนดอกว่าหั่น น่าสิมากับรถปูน ว่าผมออกมาแล้ว โอ้ เออ แม่นจ้ะ อ่ะ ทีมงาน น้ำดื่มอยู่ในนั้นเด้อ น้ำดื่มนะ นะ อันนี้นะท่าน ทราย 1 คิว เออ ฮะ แบบนี้แหละเนาะ ถมไปเรื่อยเนาะ เออ เป็นลุงเขาเลยเขาคนนี้ร้ายแท้ผมจักมัน เอาไปนำเด้ มันสิหายอีกเด้ เรียบร้อยทุกท่านเอ้ย ทรายนะ พร้อมที่จะก่ออิฐบล็อกพรุ่งนี้นะ เออ นะ เดี๋ยวอีกหน่อยก็ปูนซีแพคก็มาถึงนะท่าน เดี๋ยวมาดูอันนี้เราต้องจ่ายไปกี่บาท หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด สอง สี่ หก เจ็ด อันนี้สั่งมาบ่พอดอกพี่น้อง แต่ว่าสั่งมาย่านมันเหลือ ก็เลยสั่งมาทีละนิด เดี๋ยวถ้าไม่พอวิ่งไปเอาทีละสอบสองสอบเอา เออ เพราะจะก่ออิฐบล็อกมันบ่พอดอกส่ำนี้นะ เท่าที่เคยสั่งอย่างน้อยๆต้องมีประมาณสัก 10 16 17 เออ อันนี้เราสั่งมานิดเดียว เดี๋ยวรอบิลดูก่อนว่ากี่บาท เดี๋ยวสักพักซีแพคก็น่าสิมา ทั้งหมดเท่าไหร่ ทราย 1 คิว ปูน 7 กระสอบ แล้วก็เหล็กเส้นหนึ่งนะ ทั้งหมด 1,565 บาท โอเค เดี๋ยวผมโอนจ่ายไปเด้อซั้นเด้อ เดี๋ยวไปโอนก่อนครับ เดี๋ยวสิโอนแยกไปต่างหาก ตอนนี้อยู่โอนไปแล้วจากตอนนั้นต่างหาก เดี๋ยวโอนจ่ายเงินเพิ่นก่อนพี่น้องเอ้ย เออ